바람이 불어. 윤동주. 바람이 어디로부터 불어와? 어디로 불려가는 것일까? 바람이 부는데 내 괴로움에는 이유가 없다. 내 괴로움에는 이유가 없을까? 단 한 여자를 사랑한 일도 없다. 시대를 슬퍼한 일도 없다. 바람이 자꾸 부는데 내 발이 반석 위에 섰다. 강물이 자꾸 흐르는데 내 발이 언덕 위에 섰다. 강물이 자꾸 흐르다. 강물이 자꾸 흐트리고 있다. 강물이 자꾸 흐르다.